నా ఫోన్ వచ్చి ఇచ్చే 12,000 మీ అమ్మాయి మీద దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు ఏంటి ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ నా ఫోన్ తీసుకొని ఎవరివే కాల్ చెప్పి కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటారా చెప్పు తీసుకుంటారు ఇస్తావా ఇవ్వా ఫోన్ ఇస్తావా ఇవ్వా చెప్పు తీసుకుంటారంటే ఏంటి అసలు ఏంటండి అది పట్టుకోండి అమ్మాయి నచ్చండిగా పట్టుకోండి